ก็เดินทางไปถนนวิภาวดีรังสิต ขณะตี้เถิงบริเวณหน้าห้างใหญ่เนาะ เซียร์รังสิต ถนนวิภาวดี หน้าอนุสรณ์สถานวีรชน ตี้รังสิต ศรัทธา ล้อหน้าของรถเกิดระเบิด หรือว่าแตก ยางแตก ยางหน้าแตก ยางหน้าแตกนี่อันตราย ศรัทธา ถ้ารถวิ่งด้วยความเร็วแล้วก็รถหนักตวยนี่ มันควบคุมยาก ก็ล้อหน้าน่าจะเป๋นข้างขวา ศรัทธา พอล้อแตกปุ๊บ รถก็เข้าไปเบียดกับอันแบรีเออร์นะ ตี้กั้นถนนนั่นนะ ตี้ก๋ำแปงกั้นถนนน่ะ เป๋นปูนน่ะ ศรัทธา แบรีเออร์ซึ่งกั้นถนนอยู่นั่นน่ะนะ กั้นถนนสองเลน สี่เลน ตี้เปิ้นแป๋งถนนสี่เลนน่ะ คนละฝั่ง ฝั่งขาขึ้น ฝั่งขาล่อง อันนี้เปิ้นขาล่องจะเข้ากรุงเทพฯ พอรถมันไปเสียดสีล้อกะทะ ล้อมันก็เสียดสีกับพื้น ข้างก็ไปเสียดสีกับแบรีเออร์ ซึ่งเป๋นแท่งปูนใหญ่ๆ นั่นน่ะ ศรัทธา แล้วก็น่าจะนะ เป๋นไปได้ตี้อันแก๊สตี้อยู่ตังในรถ น่าจะเป๋นรถตี้ใจ๊แก๊ส ศรัทธา แก๊สมันก็ฮั่วเนาะ ไฟก็ลุกลามเข้าไปตี้แก๊ส ก็เกิดก๋านระเบิดแก๊ส มันคงมีหลายหัวแหละ บุ้มขึ้นทีเดียว ไฟก็ลุกวูบขึ้นไปในรถ ดูจากสถานการณ์เหตุการณ์แล้ว ชั่ว 1 นาทีนี้ก็ท่วมไปในรถเต๋มแล้ว ศรัทธา เด็กๆ ตี้ตกใจ๋กิ้งไปกิ้งมาอยู่นั้น แล้วก็ประกอบกับไฟลุกโหมขึ้นมานั้น ศรัทธา ทำหื้อเด็กๆ บ่หันตางตี้จะวิ่งลงไป ไปออกั๋นอยู่ตี้จุดนึ่งเนาะ คือลุกไปวิ่งจะออกไปตางบันไดหนีไฟ แต่ว่ามันถูกล็อกไว้ ก็ออกไปบ่ได้ ศรัทธา พอออกไปบ่ได้ก็คือจบชีวิตในตี้บันไดหนีไฟ เป๋นสิ่งตี้ใผก็บ่อยากหื้อเกิดขึ้นเนาะ ศรัทธาญาติโยมตังหลาย ใผก็บ่ฮู้ บ่อยากจะหื้อเหตุก๋ารณ์นี้เกิดขึ้น เกิดขึ้นแล้วมันเจ็บปวด ขนาดเฮาซึ่งบ่ใจ้ป้อแม่ญาติกาของเด็กๆ เหล่านั้น ยังมีความฮู้สึกใจ๋หายกับเหตุก๋ารณ์ตี้เกิดขึ้น แล้วคนตี้เป๋นป้อเป๋นแม่ เป๋นคนในครอบครัว เป๋นปี้เป๋นน้อง ของผู้ตี้สูญเสีย ของผู้ตี้ประสบภัยในครั้งนี้ จะเป๋นอย่างใด ศรัทธา อาตมาเจื้อว่าป้อแม่บางคนเป๋นลมสลบไปแล้วบ่ฮู้กี่รอบ มันเหมือนกับฟ้าผ่าลงมากลางหัวก็เป๋นได้ ศรัทธา ต๋อนเจ๊าส่งลูกนะ ปลุกลูกมาแต่งตั๋วหื้อลูก เอาเสื้อผ้า เอาทุกสิ่งทุกอย่างแต่งหื้อลูก ลูกจะได้ไปแอ่ว จะได้ไปฮู้ไปหัน ไปกับโรงเรียน หลายคนเป๋นเด็กในชนบทนะ ศรัทธา เป๋นโรงเรียนวัดนะ วัดเขาพระยาสังฆาราม ก็คงจะเป๋นเด็กๆ ลูกตาสีตาสา ลูกคนบ้านเฮา อย่างคนบ้านเฮานี่แหละ จะได้เข้าในกรุงเทพฯ กรุงไทยก็ตื่นเต้นดีใจ๋ ป้อแม่แต่งเนื้อแต่งตั๋วหื้อลูก ปาลูกไปส่ง บ๊ายบายกั๋นขึ้นรถไป โชคดีนะลูกนะ เดินทางปลอดภัยนะลูกนะ เนี่ย ยิ้มก่อนขึ้นรถไปนะ กอดหอมลูกไป แต่แล้วเวลาเที่ยงเกิ่ง ศรัทธา ของวันนี้นะ เกิดเหตุก๋ารณ์นี้ขึ้นมา ถ้าเป๋นอาตมาก็คงเหมือนกับเปิ้นน่ะ ศรัทธา ก็เป๋นลมบ่ฮู้กี่รอบแล้วนะ คนตี้เป๋นญาติปี้น้อง ลูกหลานนี่จะเจ็บปวดไปแหมกี่วันกี่เดือนกี่ปี๋ มันจะทรมานปานใด ศรัทธาญาติโยม ไห้ๆ หุยๆ ต๋อนไฟไหม้ไฟฮูบขึ้นมานะ เป๋นสิ่งตี้บ่อยากหื้อเกิดขึ้น แต่มันเกิดขึ้นแล้วเนาะ ศรัทธาญาติโยม ในฐานะตี้เฮาตังหลายเป๋นชาวพุทธ เมื่อเกิดเหตุก๋ารณ์อย่างนี้เกิดขึ้น สิ่งนึ่งตี้เฮาจะต้องนำมาใจ๊ก็คือธรรมะของพระพุทธเจ้า หลายคนก็คงจะมากึ๊ดว่า โอ้ ละอ่อนอนุบาลอยู่ เปิ้นบ่ได้ทำเวรทำกรรมอะหยังสักอย่าง ทำไมถึงเกิดเหตุก๋ารณ์อย่างอี้กับเปิ้นได้ มีกำถามมากมายตี้ทำไม ทำไม ทำไมเถิงเกิดอย่างอี้ ทำไมเถิงเกิดอย่างอี้ หลายๆ คนก็คงจะเหมือนกั๋น บ่เกิดบ่ได้กา ทำไมเถิงเกิดเหตุก๋ารณ์นี้ อี่ป้ออี่แม่ตังหลาย พระพุทธองค์ทรงตรัสไว้ว่าความต๋ายบ่มีนิมิต บ่มีเครื่องหมาย ความต๋ายคือธรรมดาของชีวิต ชีวิตัง พยาธิกาโลจะ เทหะนิกเขปนังคติ ปัญเจเต ชีวโลกัสสมิง อนิมิตตา นะ นายะเร สิ่งบ่มีนิมิตเครื่องหมาย ซึ่งใครๆ ก็ฮู้บ่ได้ ในสัตว์โลกมีอยู่ห้าอย่างตวยกั๋น คือ นึ่ง อายุ สอง โรค สาม เวลา สี่ สถานที่ ห้า ตี้เกิด ขยายความ ความหมายว่า อายุหรือว่าชีวิตตังนี้ จะต๋ายในอายุเต้าใด บ่มีใผฮู้ ศรัทธาญาติโยม โรคะพยาธินี่จะต๋ายด้วยโรคอะหยัง ก็บ่มีใผฮู้ กาโล ก็คือเวลา เฮาจะต๋ายก๋างวันก๋างคืน จะต๋ายเวลาใด ก็บ่มีใผฮู้ เทหะนิกเขปนัง สถานตี้ตี้จะต๋าย จะต๋ายตี้ไหน จะในบ้านนอกบ้าน บนอากาศ ในน้ำ บ่มีใผฮู้ ศรัทธา ห้า ตี้เกิด คติ คติตี้เกิดตี้เฮาต๋ายแล้วจะไปตี้ไหน ก็บ่มีใผฮู้ ศรัทธาญาติโยม ธรรมอันเป๋นตี้ตั้งแห่งความสังเวชตี้พระพุทธองค์ทรงตรัสไว้ ภิกษุตังหลาย บัดนี้เฮาขอเตือนเธอตังหลายว่า สังขารตังหลายมีอันเสื่อมไปเป๋นธรรมดา เธอตังหลายจงทำหน้าตี้หื้อสำเร็จโดยความบ่ประมาทเถิด มนุษย์ทุกคนบ่ว่าเด็กผู้ใหญ่ คนโง่ คนฉลาด คนมั่งมี คนยากจ๋น ล้วนต้องต๋าย ชีวิตของสัตว์เปรียบเหมือนภาชนะดินตี้จ้างหม้อปั้นแล้ว เล็กพ่อง ใหญ่พ่อง สุกพ่อง ดิบพ่อง ซึ่งล้วนมีความแตกต่างกั๋น แต่สิ่งตี้บ่แตกต่างคือความแตกสลายย่อมมีในตี้สุด เปรียบเสมือนภาชนะดินตี้จ้างหม้อเปิ้นปั้นขึ้นมา ศรัทธา เมื่อถูกกระทบก็ต้องแตกสลายไปในตี้สุด กำว่าสังขารตังหลายในตี้นี้ ซึ่งตี้เกิดแห่งเหตุปัจจัยตี้ถูกปัจจัยปรุงแต่งตี้ตรงกับว่าสังคตธรรม ทั้งตี้เป๋นรูปธรรมและนามธรรม ศรัทธาญาติโยม กำว่าสังขารตี้พระพุทธองค์ทรงตรัส พระองค์ทรงตรัสว่าชีวิตนี้น้อยนัก นะ ชีวิตความเป๋นอยู่นี้น้อย เวลาตี้เฮาจะมีชีวิตอยู่นี้น้อย มีความต๋ายเป๋นตี้แน่นอน ชีวิตบ่แน่นอน บ่แน่นอน แต่ความต๋ายนี้แน่นอน ศรัทธา สัตว์อยู่ในครรภ์เพียงคืนเดียว ซึ่งเป๋นคืนแรก ย่อมบ่ายหน้าไปสู่ความต๋าย เหมือนเมฆฝนตั้งขึ้นแล้ว ก็ย่อมเคลื่อนไปเรื่อยๆ บ่หวนกลับมา ดังนี้ วันและคืนล่วงไป ชีวิตพลอยดับไปตวย อายุของสัตว์ค่อยสิ้นไป ดังน้ำแห่งแม่น้ำน้อยค่อยแห้งไปฉะนั้น สัตว์ตังหลายผู้เกิดมาแล้ว ย่อมมีภัยแต่ความต๋ายเป๋นเที่ยงแท้แน่นอน ดุจผลไม้ตังหลายตี้สุกแล้ว ย่อมมีภัยแต่ความหล่นในเวลาเช้าฉะนั้น อันนึ่ง ภาชนะดินตี้จ้างหม้อทำขึ้น ทั้งเล็กทั้งใหญ่ ทั้งสุกทั้งดิบ ทุกอย่างล้วนมีความแตกเป๋นตี้สุดฉันใด ชีวิตของสัตว์ตังหลายก็เป๋นฉันนั้นเหมือนกั๋น หยาดน้ำค้างตี้ยอดหญ้าเกิดขึ้น พอพระอาทิตย์ขึ้นไปก็ตกไปฉันใด อายุของสัตว์ตังหลายก็เป๋นฉันนั้นเหมือนกั๋น ก๋านระลึกเถิงความต๋ายก็เป๋นสิ่งสำคัญ ศรัทธา ความต๋ายนั้นเป๋นความจริงของชีวิต ต้านเรียกว่าเป๋นคติธรรมดา คือคนเฮาเกิดมาแล้วก็ต้องต๋าย ชีวิตมีก๋านเริ่มต้น ก็ต้องเถิงตี้สิ้นสุด ก๋านเริ่มต้นของชีวิตเฮา เรียกว่าก๋านเกิด ก๋านสิ้นสุดของชีวิตเฮา เรียกว่าก๋านต๋าย หรือว่าความต๋าย เกิดกับต๋ายเป๋นของคู่กั๋น เป๋นเหรียญคนละด้านศรัทธา และต้องต๋ามกั๋นมาแน่นอน เมื่อระลึกเถิงความต๋าย ก็คือระลึกเถิงความจริงของชีวิต ซึ่งจะทำหื้อเฮาเกิดความฮู้เท่าทัน แต่ก็เช่นเดียวกั๋น ต้องระลึกหื้อถูกต้อง ถ้าระลึกบ่เป๋น เรียกว่าทำใจ๋บ่แยบคาย ก็จะทำหื้อเกิดโต้ษได้ คนตี้ระลึกเถิงความต๋ายโดยทำใจ๋บ่แยบคาย เรียกว่าระลึกบ่เป๋น จะทำหื้อเกิดโต้ษสองประก๋าน ประก๋านตี้นึ่ง คือนึกเถิงแล้วเกิดความประหวั่นพรั่นกลัว ความประหวั่นพรั่นกลัวเป๋นสิ่งบีบคั้นจิตใจ๋ ทำหื้อจิตใจ๋เศร้าหมอง มีความตุ๊กข์ เป๋นก๋านระลึกเถิงความต๋ายตี้บ่ถูกต้อง ประก๋านตี้สอง ระลึกแล้วทำหื้อเกิดความโศกเศร้าเสียใจ๋ โดยเฉพาะก๋านระลึกเถิงความต๋ายของบุคคลผู้เป๋นตี้ฮัก เมื่อทำหื้อจิตใจ๋บ่สบายก็เป๋นตุ๊กข์ เป๋นก๋านระลึกตี้บ่ถูกต้องอีกเช่นเดียวกั๋น นอกจากนี้บางคราวยังเกิดผลประก๋านตี้สาม คือ บางคนไปนึกเถิงความต๋ายของคนตี้เกลียดชังเป๋นศัตรู๋กั๋น ก็ทำหื้อเกิดความดีใจ๋ ดีใจ๋ในกรณีนี้เป๋นความดีใจ๋ในตางร้าย เป๋นอกุศล ก็บ่ดีแหม รวมแล้วก็เป๋นก๋านทำใจ๋บ่แยบคายทั้งสิ้น ในตางตรงกั๋นข้ามศรัทธา ถ้าระลึกเถิงอย่างถูกต้องก็เป๋นคุณเป๋นประโยชน์ ประโยชน์ประก๋านตี้นึ่ง ในระดับทั่วไปก็คือทำหื้อเกิดความบ่ประมาท เพราะความต๋ายนี้เป๋นความจริงของชีวิตตี้จะต้องเกิดขึ้นแน่นอน อย่างบ่ต้องสงสัย แต่พร้อมกั๋นนั้นก็เป๋นก๋านบ่แน่นอนว่าความต๋ายตี้จะเกิดขึ้นแน่นอนนี้จะเกิดขึ้นตี้ไหนบ่าใด และจะเกิดขึ้นอย่างไร เฮาบ่สามารถคาดคะเนได้ ในเมื่อสิ่งตังหลายบ่เที่ยงแท้แน่นอน บ่ว่าชีวิตของเฮาก็ต๋าม สิ่งตี้เฮาเกี่ยวข้องก็ต๋าม ล้วนบ่เที่ยงแท้แน่นอน เป๋นอนิจจัง บ่คงอยู่ยั่งยืนตลอดไป จึงจะแน่นอนอยู่บ่ได้ เวลาตี้ผ่านไปนั้นมันผ่านไปพร้อมกับความเปลี่ยนแปลงตวย และความเปลี่ยนแปลงนั้นก็บ่แน่นอนว่าจะเปลี่ยนแปลงไปจาใด เฮาจึงจะต้องเร่งรีบทำกิจ ทำหน้าตี้ และทำความดี สิ่งตี้ควรทำก็ต้องรีบทำ สิ่งตี้ควรละเว้นก็ต้องรีบละเว้น สิ่งตี้ควรป้องกั๋น ก๋ำจัดแก้ไขก็ต้องรีบป้องกั๋นก๋ำจัดแก้ไข อันนี้เรียกว่าความบ่ประมาท ก๋านระลึกเถิงความต๋ายในตางตี้ถูกต้องจะทำหื้อเกิดผลคือความบ่ประมาท และในก๋านตี้จะเพียรพยายามทำความดี ทำหน้าตี้ ทำกิจหน้าตี้ และทำสิ่งตี้เป๋นประโยชน์ต่อไป ประก๋านตี้สอง ก๋านระลึกเถิงความต๋ายในฐานะตี้เป๋นความจริงของชีวิตนั้น ทำหื้อเกิดความฮู้เท่าทัน ความฮู้เท่าทันความจริงของชีวิตนี้ ทำหื้อเกิดปัญญา เมื่อเกิดปัญญาก็ทำหื้อฮู้จักปฏิบัติต่อสิ่งตังหลายถูกต้อง เริ่มตั้งแต่ปฏิบัติต่อชีวิตของตนได้ถูกต้องเป๋นต้นไป คนเฮานี้เมื่อบ่ฮู้จักชีวิตของตนเองก็ปฏิบัติต่อชีวิตผิด พอปฏิบัติต่อชีวิตผิดก็ปฏิบัติต่อสิ่งตังหลายรอบๆ ตั๋วผิดไปตวย เพราะเฮาเข้าใจ๋สิ่งตังหลายบ่ถูกต้อง เริ่มตั้งแต่บ่เข้าใจ๋ความจริงของชีวิต ก็จึงเที่ยวไปยึดถือผิดๆ หรือยึดถือในตางตี้เป๋นไปบ่ได้ต่อสิ่งต่างๆ แล้วก็ทำก๋านไปต๋ามอำนาจความโลภ ความโกรธ ความหลง อย่างน้อย พอเฮาฮู้เท่าทันความจริงของชีวิตว่า ชีวิตของเฮาก็เท่านี้ คือมีความเกิดขึ้นในเบื้องต้น มีความต๋ายในตี้สุด ในตี้สุดก็ต้องจากโลกนี้ไป จะโลภโมโทสันไปเยียะหยัง มีแต่จะก่อทุกข์ก่อก๋านเบียดเบียนเกิดขึ้นซึ่งกั๋นและกั๋นเท่านั้น ตางตี้ดีควรจะใจ๊ชีวิตนี้หื้อเป๋นประโยชน์ ทำแต่สิ่งตี้ดีงาม แล้วก็ทำจิตใจ๋หื้อปลอดโปร่งผ่องใส โดยความฮู้เท่าทันก๋านระลึกเถิงความต๋าย ในฐานะเป๋นความจริงของชีวิต ทำหื้อเกิดประโยชน์ประก๋านตี้สองนี้ ซึ่งเป๋นประโยชน์ในตางปัญญาตี้สำคัญ ก๋านฮู้ได้กึ๊ดได้อย่างนี้ เป๋นก๋านปฏิบัติธรรมตี้สำคัญอย่างนึ่ง ถ้าฮู้จักนำมาเป๋นประโยชน์ ระลึกเถิงความต๋ายเป๋นสิ่งตี้ดี พระพุทธเจ้าตรัสสอนหื้อระลึกเถิงความต๋ายอยู่เสมอเป๋นประจ๋ำ คนตี้ระลึกเถิงความต๋ายอย่างถูกต้องจะมีจิตใจ๋ปลอดโปร่งเบิกบานผ่องใส และบ่มีความกลัวต่อความต๋าย แต่จะเกิดความฮู้สึกปลุกเร้ากระตุ้นเตือนตนเอง หื้อเอาจริงเอาจังกับก๋านทำกิจทำหน้าตี้ ทำคุณงามความดี สร้างประโยชน์สุขทั้งแก่ชีวิตตนเองและแก่ชีวิตผู้อื่น หื้อเป๋นไปอย่างกระตือรือร้น ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ถ้าเฮาจะอู้เถิงเรื่องความต๋ายนี้เนาะ มันก็มีเป๋นสิ่งตี้เฮาตังหลายจะต้อง ของเด็กๆ หลายๆ คนก็อาจจะเศร้าโศกกับเหตุก๋ารณ์ตี้เกิดขึ้น โดยเฉพาะผู้เป๋นป้อเป๋นแม่ หลายๆ คนก็อาจจะจิตใจ๋เสียไปเลยเนาะ อย่างบ้านเฮาเปิ้นก็บอกว่าเป๋นโรคจิต เป๋นโรคประสาทไปเลย เสียจิตเสียใจ๋ไปเลย อย่างเรื่องของนางปัตตาจาราก็เป๋นตั๋วอย่างนึ่ง ตี้ความสูญเสียเกิดขึ้นกับนาง แล้วก็ทำหื้อนางนี่เป๋นผีบ้าผีบอไป แต่สุดท้ายโดย เขาเรียกว่า โดยอำนาจของพระพุทธเจ้า โดยพุทธานุภาพของพระพุทธองค์ แล้วก็ด้วยบุญของนางปัตตาจารา ซึ่งนางนั้นจะเกิดมาเป๋นจาติสุดท้าย เพื่อจะได้บรรลุเป๋นพระอรหันต์ แล้วก็นิพพานไปในตี้สุด คนเกิดมาเถิงเป๋นจาติสุดท้าย เพื่อจะได้บรรลุอรหันต์ แสดงว่าเปิ้นสั่งสมปุญญาบารมีมานัก ย่อมตี้จะบ่เป๋นหยัง เถิงจะ ใผจะฆ่าก็บ่ต๋าย ศรัทธา ใผจะฆ่าก็บ่ต๋าย ตราบใดตี้เปิ้นยังบ่ได้บรรลุอรหันต์ เถิงจะวิปริตเถิงกับเป๋นผีบ้า ป่วยเนื้อป่วยตั๋วนะ นางปัตตาจารานี่ ศรัทธา ป่วยเนื้อป่วยตั๋วไห้ บ่มีสติเลย แต่โดยพุทธานุภาพพระพุทธองค์ทรงตรัสว่า น้องหญิงเธอจงมีสติเถิด เธอก็ฟื้นขึ้นมามีสติ แล้วพระพุทธองค์ก็ได้เตสนาสั่งสอนหื้อฮู้เถิงสัจธรรมของชีวิต ก็บอกว่าปัตตาจารา น้ำต๋าของเธอตี้โศกเศร้าเพราะลูก เพราะคนเป๋นตี้ฮักตี้เสียชีวิตไปนี้ ตั้งแต่อดีตชาติจ๋นเถิงวันนี้เดี๋ยวนี้นี่ ถ้าเทียบแล้ว ทะเลมหาสมุทรสี่แห่ง ยังบ่เต้าน้ำต๋าของเธอตี้หลั่งไหลไป เพราะความเศร้าโศก เพราะก๋านจากไปของบุคคลอันเป๋นตี้ฮัก ศรัทธา ในเรื่องนี้ก็เช่นเดียวกั๋น ครอบครัวป้อแม่เขากว่าจะทำใจ๋ได้ก็ต้องร้องห่มร้องไห้เสียอกเสียใจ๋ไปแหมเมินนาน อาตมาภาพเองก็ฮู้สึกสลดหดหู่ในจิตใจ๋ตี้ได้ฟังข่าวนี้ ก็อยากจะส่งบุญส่งกุศลทุกอย่างทุกประก๋าน ตี้อาตมาภาพทำนี้เนาะ ไปส่งไปเถิงลูกๆ หลานๆ คนเกี่ยวข้องตังหลายตี้เดินทางไปตวยกั๋นตี้เสียชีวิตในคราวครั้งนี้ หื้อบุญหื้อกุศลไปเตียมไปแท่ง ไปส่งเขาไปสู่ภพภูมิตี้ดี ไปสู่สุคติ สู่โลกสวรรค์ บาปกรรมเขาบ่ได้ทำในจาตินี้ หากจะพึงมีในภพก่อนจาติก่อน ได้สร้างบาปสร้างกรรมหยังไว้ ก็ขอหื้อตั้งแต่นี้ไปทุกภพทุกจาติ ก็หื้อเขาได้ป๊นจากวิบากกรรมตี้ได้สร้างได้ทำนั้น อย่าได้มาเกิดกับเขาอีก สิ่งเหล่านี้อย่าได้มาเกิดกับเด็กๆ พวกนี้อีก คนตังหลายตี้ได้ประสบปัญหาในเรื่องนี้อีก หื้อเขาได้ป๊นจากความตุ๊กข์ในวัฏสงสาร เกิดมาอีกครั้งอีกภพอีกชาติตังหน้า ขอหื้อได้เกิดมาในขกูลตี้มั่งมี เกิดมาเป๋นผู้มีผญาปัญญา เกิดมาหื้อได้พบพระพุทธศาสนา หื้อเขาได้หันธรรมของพระสัมมาสัมพุทธเจ้า หื้อได้บรรลุธรรมในตี้สุด วิบากกรรมของคนเฮา ศรัทธาญาติโยม เฮาบ่ฮู้เนาะ ในอดีตชาติเฮาสร้างเฮาทำหยังไว้ก่อน น้องๆ หนูๆ เด็กๆ ตังหลาย จะได้ไปสร้างบาปสร้างกรรมอะหยังไว้ก่อนก็บ่ฮู้เนาะ เถิงได้มาเกิดกับเปิ้นอย่างอี้นะ ก็เป๋นเรื่องตี้ครอบครัวผู้ใกล้ชิดตังหลายคงจะต้องมาถอดบทเรียนกั๋นละ ก๋านเที่ยวก๋านแอ่วก๋านอะหยังเนี่ย ความปลอดภัยประมาณใด อย่างใดเนี่ย มันบ่มีหยังเกิดขึ้นโดยบังเอิญ รถราตี้นำไปนั้น ตรวจสอบ พิสูจน์ตรวจสอบกั๋นหรือเปล่า จะขึ้นรถนะ แต่ละครั้งนี่ ล้อยาง กายางอะหยังต่างๆ ดูดีหรือยัง ศรัทธาญาติโยม เอาล้อเก่ายางเก่ามาวิ่งนี่ มันก็อาจจะเป๋นปัญหานึ่งตี้ เนาะ ตี้มันเกิดขึ้นในครั้งนี้คือปัญหายางแตกก่อน อย่างเอี้ย ตี้ว่ายางแตกนั้น อยู่ดีๆ ยางมันจะแตกกา ศรัทธา ถ้ายางมันใหม่มันจะไปแตกกา นะ มันก็เป๋นนึ่งตี้เกิดขึ้นก็คือเป๋นเรื่องความประมาทของบริษัทผู้ขับขี่ แล้วก็ลามไปเถิงผู้ตี้เป๋นผู้ตรวจสอบต่างๆ ก่อนจะขึ้นรถขึ้นเรือ ควรจะตรวจสอบหื้อดี ชีวิตของลูกหลานตี้ขึ้นไปบนรถนั้นเป๋นชีวิตตี้มีค่านะ เครื่องบินเวลาเปิ้นจะเทคออฟ จะขึ้นไปแต่ละครั้ง จะไปแต่ละเที่ยวบินนี่ ทุกครั้งต้องมีก๋านตรวจสอบ ตรวจสอบล้อ ตรวจสอบระบบ ทุกอย่างมีก๋านตรวจสอบ แต่รถนะ ผู้ขับขี่อย่างต่างๆ บางเตื้อก็จู๋ง่ายมักง่ายนะ ศรัทธา วิ่งไปวิ่งมาเนี่ย บ่ได้ตรวจสอบ บ่ได้ดู บางคนก็ประหยัดเกิน มันหมดอายุก๋านใจ๊งานแล้วเอามาใจ๊อยู่อย่างเอี้ย นะ มันต้องทบทวนเนาะ ทบทวนบทเรียน ตั้งกรรมการมาตรวจสอบ มาอู้จ๋ากั๋นเรื่องนี้ หาข้อสรุปหื้อมัน จะไปหื้อมันเกิดแถม เกิดแล้วมันเจ็บปวดนะ ศรัทธา ผู้สูญเสียก็ดี สังคมเฮาก็ดี จะต้องตระหนักรู้ในเรื่องนี้ ก็มาอู้มาจ๋ากั๋นเนาะ แต่ว่าบ่ใจ้ไปโต้ษใผนะ หมายเถิงว่างัวหายแล้ว มาล้อมคอกบ่ลูนก็ยังดีกว่า ตี้เฮาอะ งัวหายไปแล้ว บ่จัดก๋านอะหยังสักอย่าง สาเหตุตี้งัวมันหาย มันเป๋นอะหยังมันหาย ก็ต้องมาอู้กั๋น ทำไมมันเกิดเหตุก๋ารณ์เหล่านี้ขึ้น ทำไมยางมันแตก แตกจากสาเหตุหยัง มันก็ต้องวิเคราะห์กั๋นเข้าไป ก็ไล่ลามตรวจสอบไปเหียหมด ใผจะไปทัศนศึกษาต่อไป ต้องตั้งคณะกรรมการตรวจสอบ นี่ กรรมการตรวจสอบ รถปลอดภัยกา นะ ถ้าปลอดภัยจุดไหนจุดใด ก็ต้องมีกรรมการตรวจสอบ เพราะมีหลายคนนำเสนอว่าบ่ต้องไปแอ่วละอี้นะ บ่ต้องไปทัศนศึกษาศึกเสมันละอี้นะ บางเตื้อมันก็ ถ้าเหตุก๋ารณ์อย่างอี้เกิดขึ้นเนาะ มันก็มีอย่างเอี้ยนะ กำถาม แต่ว่าก๋านทัศนศึกษา ก๋านเฮียนฮู้ก็เป๋นสิ่งสำคัญ ก๋านเฮียนฮู้นอกห้องเฮียนก็เป๋นเรื่องตี้ ถ้าอู้เถิงว่ามีความจ๋ำเป๋นก็ยังจ๋ำเป๋นสำหรับก๋านตี้จะปาเด็กๆ ไปทัศนศึกษา แต่ต้องเรื่องความปลอดภัยเนี่ย ศรัทธา มันบ่ใจ้เกิดครั้งเดียวครั้งนี้นะ มีหลายครั้งแล้วตี้เกิดขึ้น พอมันหายไปเมินไป มันก็ลืมกั๋นไปนะ บ่มีกฎ บ่มีระเบียบมาบังคับ ต่อไปถ้าจะไปทัศนศึกษา กฎระเบียบต้องออกมา หนึ่ง สอง สาม สี่ รถตี้จะไปต้องเป๋นรถอย่างใด เนี่ย ศรัทธา บ่ใจ้ว่าใผจะไปหาตี้ไหนมาก็เอาต๋ามสะดวกของคนหา ของครูบาอาจ๋ารย์ หน่วยงานบ่มีก๋านตรวจสอบเนาะ ก็เป๋นบทเรียนตี้เจ็บปวดสำหรับคนตังหลาย บทเรียนบางอย่างนี้ ซื้อโดยความเจ็บปวด ซื้อโดยน้ำต๋า บ่อยากหื้อเป๋นอย่างอี้เลยเนาะ ศรัทธา แต่อย่างใดก็ต๋ามเนาะ จ้วยกั๋นภาวนาส่งดวงวิญญาณของลูกหลานน้องน้อยตังหลาย หื้อไปสู่ภพภูมิตี้ดี เอาคุณงามความดีทั้งหมดเนี่ยส่งไปหื้อเปิ้น อธิษฐานจิตคืนนี้ ค่ำนี้ แลงนี้ เย็นนี้ ใผนั่งสมาธิได้ก็ขอนั่งสมาธิ แผ่บุญ ทำคุณงามความดีไว้ก็แผ่บุญไปหื้อกับลูกหลานน้องน้อย ผู้ประสบภัย ตี้เฮาได้ทราบข่าวกั๋นเนาะ วันนี้ก็ขอหื้อเป๋นวันสุดท้ายตี้จะได้ยินข่าวแบบนี้อีก ต่อไปจะได้ไปได้ยินข่าวแบบนี้อีก ขอหื้อลูกหลานตังหน้าจะได้ไปเป๋นอย่างอี้เนาะ บ่อยากหื้อเกิดขึ้นมีขึ้น เอ้า ศรัทธาญาติโยม แบ่งปันเวลาหื้อศรัทธาได้โทรมาอู้มาจ๋ากั๋นเนาะ 0808844173 เนาะ ขอบคุณญาติโยมตี้เข้ามาติดต๋ามไลฟ์สดตวยกั๋น ฟังตางวิทยุก็มี ฟังตางไลฟ์สดก็มี แม่ครูราวัลย์ กุยคำเนาะ ก็ฟังอยู่ ท่านอาจ๋ารย์ทรงพล พรหมขาว คุณโยมพิมพ์ ธรรมธิกุล ก็เข้ามาฮับชม โอ้ ปี้สาวพรพันธ์ สิริขวัง จากเมืองแป้ก็ฮับชมอยู่ โยมน้องพนิตา พรหมมินทร์ ก็ฮับชมอยู่เน่อ เจริญพรเน่อ แม่จิรพันธ์ โยมแม่ติ๊บกา บ้านแลง แม่ศรีธร เปรมจิต เอา เจริญพร ยายพร นมัสก๋านเจ้า มหา เจ้า พอข่าวอยู่รถบัสไหม้หยัง ไปดูเนาะ เจ้า โอ้ ละอ่อนละละ เจ้า เออ ครับ เจ้า เจ้า ขอนะโทษนะ เดี๋ยวสั่งเบ็ดล่ะ เออ อ่ะ ส่งบุญไปหื้อเปิ้นเน่อ เจ้า อ่ะ แผ่เมตต๋าหื้อเปิ้นจิม สาธุ เจริญปอน แม่เพน นมัสก๋านเจ้าอาจ๋ารย์ เจ้าแม่ วันนี้มันหันเหตุก๋ารณ์ ไอ้ฟังข่าวแล้วมัน เอา โอ้ย ต๋ายแล้ว โอ้ย เดี๋ยวอะ เอาธรรมะเข้ามา ตึงครู ตึงอันนี้ ตึง เจ้า รถบัสนั้น 22 คนกั๋นนะเจ้า เจ้า แล้วก็แหมสองกั๋นนี่ตำรวจส่งเถิงบ้านเลยอะ โอ้ เออ เจ้า เจ้า สาธุนะเจ้า สาธุแม่ มีเรื่องอะหยังก็บ่ฮู้ เอ้า ส่งธรรม เจ้า แผ่เมตต๋าหื้อเปิ้นเน่อ สาธุเจ้า แผ่เมตต๋าหื้อเปิ้น เจริญปอน แม่ทองสุข ศรีที่นิว นาดงใต้ เจ้า ไหว้สาเจ้า อยู่บ้านกา โอ้ แม่ฟังแล้วแม่ไห้ตวย เจ้าแม่ อินดูเขา แผ่เมตต๋าไปหื้อเปิ้น แผ่เมตต๋าไปหื้อเปิ้นเน่อ แผ่เมตต๋าไปหื้อลูกหลาน เจ้า แม่อินดูลำ ฟังตวยน้ำต๋าตกตวย นั่งสมาธิแผ่เมตต๋าไปหื้อเขา เจ้า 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 ส่งบุญไปหื้อลูกหลานเน่อ สาธุแม่ เจ้า บึดก่อน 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 อ่ะ ขอบคุณโยมแม่ ขอบคุณ ขอบคุณเน่อ อ่ะ ก็เป๋นเรื่องตี้ใผบ่อยากหื้อเกิด แต่บางสิ่งบางอย่างมันเกิดขึ้นแล้วเนี่ย มันต้องสรุปบทเรียนเนาะ ศรัทธา หาวิธีป้องกั๋นความปลอดภัยต่างๆ โดยส่วนมาก โดยส่วนใหญ่แล้วอาตมาคิดว่าบ่มีหน่วยงานตี้ตรวจสอบนะ เวลาจะไปทัศนศึกษาสัตว์สัญจรตี้ไหนเนี่ย หารถหาลาเนี่ยต้องตั้งคณะกรรมการ ต้องเอาคนตี้ฮู้มาผ่อ รถคันนี้ได้ก่อ ได้ก่อ จะไปกึ๊ดว่ามันเป๋นเรื่องย่อยนะ ย่อยไว้ก่อนดีนะ รถตี้มันบ่ได้มาตรฐานก็จะไปเอาเหีย เอาไปแล้วก็เกิดปัญหาอย่างเอี้ยกับชีวิตคนหนึ่งชีวิตเนี่ย มันมีคุณค่ามหาศาลเนาะ อุบัติเหตุบางสิ่งบางอย่างเกิดจากความประมาทของคนนะศรัทธา เกิดจากความประมาทของคน รถตี้มันใจ๊ก๋านใจ๊งานมาเมินมานาน ระบบต่างๆ เนี่ย ระบบเชื้อเพลิงก็ดี ระบบก๋านขับเคลื่อนก็ดีเนี่ย เบรกแตกเอย อะหยังเอย มีสะปะศรัทธา จะต้องเอาคนตี้เปิ้นฮู้มาตรวจสอบมาหยัง อ้าว รถคันนี้ ยางนี้ใจ๊มาเมินนานแล้วยัง โอ้ เมินแล้วครับ ยางหัวล้นแล้วนี่ เปลี่ยนเหียเน่อ เอ๊ะ ผ่อตรวจสอบผ่อ โอ้ เหม็นน้ำมันไว้ เหม็นอันแก๊สไว้ แสดงว่ามันหัวก้าหยังก้า ก็ตรวจสอบนะ ทุกอย่างทุกระบบควรจะตรวจสอบ ถ้าตรวจสอบดีๆ เหตุก๋ารณ์มันก็คงบ่เกิดอย่างอี้นะศรัทธา รถอยู่ดีๆ นี่ถ้ามาตรฐานนี่ ยางมาตรฐานนี่มัน โอ้ มันฮับน้ำหนักกาหยังกา ก๋านวิ่งก๋านเสียดสีต่างๆ มันก็คงบ่แตกอย่างเอี้ย อันนี้ยางแตกเอี้ย ยางแตกแสดงว่าต้องยางเก่าอะเนาะ มันต้องอย่างเก่า อย่างตี้มันชำรุดอะ นี่ก็คือสิ่งตี้มันเกิดขึ้นในวันนี้ตี้เฮาได้ยินข่าวสาร อาตมาคิดว่าทุกคนน่ะตี้ได้ยินข่าวสารแล้วก็นึกเถิงลูกหลานของตั๋วเอง ลองจินตนาการว่าเป๋นลูกหลานของเฮาอะ ศรัทธาญาติโยม อันนี้เถิงบ่ใจ้ลูกหลานของเฮาก็จ้างเต๊อะเนาะ มันก็เหมือนน่ะ ทุกคนเกิดมาบนโลกใบนี้ เฮาจะไปฮู้หยังว่า เออ บ่าก่อนเฮาจะเป๋นป้อเป๋นแม่คนคนนั้น มาเกิดตี้หั้นตี้นี่ เฮาบ่ใจ้ฮู้หรอก เพราะฉะนั้นนี่ เออ เนาะ ความเมตต๋าเนาะ ศรัทธาส่งเมตต๋า แผ่เมตต๋าไป เมตต๋าพรหมวิหารก็จะจ้วยซับน้ำต๋า จ้วยส่งดวงวิญญาณของน้องน้อยตังหลายไปสู่ภพภูมิตี้ดีไปหน้า ขอเป๋นก๋ำลังใจ๋หื้อผู้เป๋นญาติเขาเนาะ ต๋อนนี้ก็คงบ่ฟังข่าว บ่ฟังหยังนะเนาะ หลายคนก็ช็อกกับเหตุก๋ารณ์นี้ เจริญปอนแม่จันดี เจ้า เออ อินดูแต่นั่นเนาะ เจ้าแม่ เป๋นว่าไห้แตก นั่นน่ะ นะ โอ้ แต่ ใจ้ อินดูเขา หลานของเฮานี่ ช็อกไปตวย เขาเห็นแต่นั่นเนี่ย เออ นะ ฟังข่าวแล้วมันตึงวุบวับ วุบวับอะตั๋วเนาะ มันฮู้สึก สังคม เออ นั่น ต๋อนน้อยๆ นั่นจะเอาไปเยียะหยัง เข็ดแต่ นะ ทัศนศึกษานะ ไปหื้อได้ฮู้ได้หัน ใก้กั๋นอย่างนี้ นี่ไปไก๋อะ เนาะ เออ น้องคนขับนั่นบ่ติดคุกว่าอาจ๋ารย์เนาะ เออ ถ้ามันหลอดมันก็ติดคุกไอ้แม่ ถ้าหลอดก็คือ มันต้องจะได้ก็ติดคุก มันหลอด มันหลอดฮู้นะกะ อย่างมันจับอย่างมันได้อะเนาะ แต่มันบ่หลอดอะเนาะ เจ้า ถ้ามัน นี่อาจ๋ารย์ไปตางใดเจ้า วันพูกนี่ก็ถ้าจะเยียะก๋านอยู่วัดเป๋นวันพระวันพูกนี่มา วันนี้หนูไปตางใดอ่ะ วันนี้ไปสถาบันธรรมาภิวัฒน์มาเจ้า ไปตาน ไปแถมวันนึ่งกะ ปี้น้องตางเมืองฝางมา แล้วก็หลวงปู่จากม่อนจอมพอก็มาแหม แล้วหอมหื้อแม่ก่อนนี่ ฮะ หอมหื้อแม่ก่อน เออ หอมกาเรียบร้อย เรียบร้อยหมด หอมหื้อหมดละ เจ้า ขอบคุณเจ้า เจ้า อีแม่ บุญฮักษาแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า นะ ก็วันนี้ก็ไปทำบุญเน่อ ศรัทธา ไปทำบุญ ไปตานผ้าป่ากับศรัทธาญาติโยมปี้น้องจากเมืองฝางเนาะ เปิ้นมาร่วมทำบุญตานผ้าป่าตี้อันสถาบันธรรมาภิวัฒน์นะ โยมแม่จงดี คุณโยมปราณี พิญโญ ญาติโยมหลายท่านหลายคน เปิ้นมา วันก่อนเปิ้นมาบ่ได้ เนื่องจากติดนะ ติดภาระธุระตางปุ้นนะ จริงๆ แล้วเปิ้นตานทอดตะวากองนึ่งเนาะ วันนี้ก็เลยมาทอดอีกกองนึ่ง ก็ได้ 30,000 ปลายนะ หลวงปู่พระครูปฏิภาณธรรมทิน ก็มาเป๋นก๋ำลังใจ๋ ปาศรัทธาญาติโยมจากเวียงป่าเป้ามาตวย ก็เลยได้ไปต้อนฮับครูบาอาจ๋ารย์ ต้อนฮับศรัทธาญาติโยมตี้เปิ้นมาทำบุญตี้สถาบันธรรมาภิวัฒน์ในวันนี้อีกรอบนึ่งนะ ก็เป๋นงานของเครือข่ายคลื่นสีขาวของเฮาศรัทธา ท่านอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นมีความตั้งใจ๋ในก๋านทำงานเพื่อพระศาสนา เพื่อจะทำงานด้านก๋านเผยแผ่พระพุทธศาสนา แต่ว่าอย่างว่านะศรัทธา เฮาทำงานด้านนี้นี่ มันบ่มีเงินสนับสนุนจากหน่วยงาน จากองค์กรหยังต่างๆ ต้องอาศัยสิ่งตี้เรียกว่ามีความตั้งใจ๋อะนะ ต้องมีความตั้งใจ๋ มีความเสียสละ เสียสละทุกสิ่งทุกอย่าง เวลา แล้วก็ปัจจัย ปัจจัยส่วนมากก็พระนักเผยแผ่อย่างเฮานี่ บ่ค่อยล้ำจะมีปัจจัยสักเต้าใดศรัทธา เพราะว่าหมู่นี้นี่บอกเลขบ่เป๋น ดูดวงบ่จ้าง หลายคนก็ว่าหมู่นี้หาตังค์บ่เป๋นนะ ก็อาศัยคนตี้เปิ้นฟังน้ำฟังธรรมอย่างศรัทธาญาติโยมนี่แหละเนาะ ได้จ้วยเป๋นก้าเดินทาง ก้าน้ำก้าไฟ ก้าโน่นก้านี่ ก้าใจ๊จ่าย อย่างอาตมาภาพเองก็ดี ท่านอาจ๋ารย์สาธิตก็ดีนี่ จะเป๋นอยู่ในโหมดเดียวกั๋นนะ ท่านอาจ๋ารย์สาธิต ตี้เปิ้นอยู่เป๋นสถาบันธรรมาภิวัฒน์ตี้เปิ้นอยู่นี้ก็บ่เชิงว่าจะเป๋นวัดตี้อยู่ในหมู่บ้าน อยู่ในชุมชน วัดตี้อยู่ในหมู่บ้านในชุมชน เปิ้นจะมีคนมีศรัทธาดูแลอุปถัมภ์เนาะ มีอย่างต่างๆ เนี่ยนะ มีกิจนิมนต์ มี หรือว่าเรียกอีกอย่างนึ่งก็คือมีลาภสักการะจากศรัทธาญาติโยมตี้เป๋นศรัทธาประจ๋ำ แต่นักเผยแผ่กับนักทำงานอย่างอาตมาภาพกับต้านอาจ๋ารย์สาธิตนี่ก็ต้องอาศัยศรัทธาญาติโยม คนตี้เปิ้นฮู้นะ คนตี้เปิ้นฮู้แล้วคนตี้มีจิตใจ๋เมตต๋า เปิ้นเข้าใจ๋ก๋านทำงาน ถวายจ้วยเหลือก้าน้ำก้าไฟก้าโน่นก้านี่เน่ออาจ๋ารย์ ก็จะได้ประมาณเนี้ย ศรัทธาได้มาทำงาน บ่ได้มาทำมาเก็บมาอย่างต่างๆ งานหน้างานของต้านอาจ๋ารย์สาธิตก็มีหลายอย่าง เปิ้นเลยได้อันตั้งมูลนิธิขึ้นมา จ้วยเรื่องก๋านเผยแผ่พระพุทธศาสนา เป๋นก้าน้ำก้าไฟของสถานีวิทยุต่างๆ อย่างอี้เป๋นต้น หรือว่าใจ๊ในกิจกรรมประชุมสัมมนาอบรมพระนักเผยแผ่ ทำกิจกรรมต่างๆ ก็มีมูลนิธิรองรับนะ เป๋นก้าใจ๊จ่ายหื้อได้ สงเคราะห์อนุเคราะห์ก๋านศึกษาต่างๆ หื้อกับโรงเรียนต่างๆ ก็จะใจ๊ปัจจัยส่วนนี้ในก๋านไปจ้วยเหลือเนาะ ศรัทธา ต้านอาจ๋ารย์ ถวายความเคารพครับ ฝนตกเชียงดาว โอ้ ตกหนักไหม ก็เนี่ยก่ำลังมาเนี่ย โอ้ เอานี้ก่อนเนอะ เออ สาธุครับ ระมัดระวังนะ หลวงตา หลวงตากิจตี้เชียงดาว เชียงดาวฝนตกหนักนะ ระมัดระวังเน่อ ปี้น้องตางเชียงดาว เจียงใหม่ของเฮาตวยเนาะ น้ำจากเชียงดาวก็ไหลมาตางเจียงใหม่เนี่ยนะ วันก่อนเปิ้นถ่ายฮูปมา หันในเฟซบุ๊ก หันในหยัง โอ้ หันฟ้าแดงนะ ฟ้าแดงนักกว่านะ ตี้เชียงดาว มีหลายคนก็บอกว่าเหมือนกับเหตุก๋ารณ์ตี้เกิดขึ้นตี้แม่สายเจียงฮาย มีอยู่วันนึ่งเขาถ่ายรูปก็ได้ภาพอย่างอี้มาอี้ว่า เออ ก็ระมัดระวังกั๋นไว้เนาะ ศรัทธา เรื่องของดินฟ้าอากาศ บางสิ่งบางอย่างมันก็มีความคล้ายเคียงคล้ายคลึงกั๋น เหตุก๋ารณ์บางอย่างนี่ เออ มันก็ธรรมชาติเนี่ย มันเตือนหื้อเฮาระมัดระวังเนาะ เชียงดาวตี้ผ่านมานี้ยังบ่เกิดอุทกภัยใหญ่กำเตื้อนะ ปี๋นี้เนี่ย ก็ขออย่าหื้อได้เกิดเนาะ บ่อยากหื้อเกิดตี้ไหนสักตี้ ศรัทธา สร้างความเสียหาย สร้างความเดือดร้อนหื้อกับปี้น้องจาวบ้านเนาะ ตี้ลำปางเฮานี่เสียชีวิตเถิงห้าหกคนนะ ศรัทธา แล้วก็สูญเสียเรือกสวนไร่นาตี้ดินนี่ 4-5 ปันไร่ ก็เป๋นเรื่องตี้ โอ้ สร้างความเสียหายนักหนาเนาะ พายุแต่ละครั้งแต่ละครานี่เกิดขึ้น ก็ขอบคุณนะ ทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋าน วันพรุ่งนี้วันพระเนาะ ก็ปกติวันพระจะไปตี้บ้านโทกหัวจ๊าง ปี้น้องโทกหัวจ๊าง ถ้าฟังอยู่ พรุ่งนี้เจอกั๋นนะ ยายแก้ว ยายแก้ว แต่ว่าพรุ่งนี้จะไปสายสักหน้อยนะ ศรัทธา วันพรุ่งนี้นั้นอาตมาจะต้องจัดรายก๋านแตนครูบาอาจ๋ารย์ตี 5 เถิง 7 โมง 7 โมงออกไปนะ ก็คงจะปุ้นละเนาะ 1 ชั่วโมงปอละ บิณฑบาต ก็ไปเฉพาะจุดตี้อันศรัทธาเปิ้นใส่ประจ๋ำละเนาะ ก็คงบ่เดินไก๋สักเต้าใด พรุ่งนี้เจอกั๋นตี้บ้านโทกหัวจ๊างเน่อ ศรัทธา ส่วนวันฮือถ้าบ่ติดภาระธุระตี้ไหนนะ วันฮือก็จะไปบ้านห้วยหี บ้านแม่ไชยคำเน่อ โยมแม่เปิ้นนิมนต์ไว้ว่า เออ มาหลังวันพระ ต้านอาจ๋ารย์มาเน่อ อี้นะ ก็ห้วยหีแม่ไชยคำ ปี้น้องห้วยหีแม่ไชยคำ วันพรุ่งนี้วันพุธ บ่ได้จัดรายก๋าน ก็ลวดบอกวันนี้กั๋นแล้วกั๋นเนาะ วันฮือ วันนี้วันอังคาร วันพุธไปโทกหัวจ๊าง วันฮือก็จะไปแอ่วหาปี้น้องตี้บ้านห้วยหีเน่อ โยมแม่มณีสมบูรณ์ โยมแม่หม่อนเตียมบุญฟู ญาติโยมตังแม่แก้วนะ ตังบ้านศรีดอนชัยตวย เอาละ ศรัทธาญาติโยม แงะดูเวลา แหงนดูเวลา ต๋อนนี้เวลา 19 นาฬิกา 57 นาทีแล้วเนาะ วันนี้ก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จุ่งบังเกิดมีแก่ศรัทธานาบุญทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง